다음 영상에서 만나요. 밝은 달빛에 그 옛날 추억이 살그머니 뇌리를 스치는군요. 아, 가을은 슬픔이었나? 내 가슴을 바고드는 그리움 하나. 영원히 잊혀지지 않는 추억입니다. 사랑한다는 말 대신 잘 익은 석류를 쪼개드릴게요. 좋아한다는 말 대신 탄탄한 단감 하나 드리고, 기도한다는 말 대신 탱자의 향기를 드릴게요. 푸른 하늘이 담겨서 더욱 투명해진 내 마음. 붉은 단풍에 물들어 더욱 따뜻해진 내 마음. 우표 없이 붙일 테니 알아서 가지실래요? 서먹했던 이들끼리도 정당은 벗이 될 것만 같은 눈부시게 고운 시와 어느 날. 자막은 벗이 될 것만은 벗이 될 것만의 사라인의 맥주가 될 것만의 유지함을 쏟아다니는 아멘